네, 여러분 안녕하세요. 로이tv입니다. 오늘은 저희가 하얀고양이 컨텐츠를 시작해보겠습니다. 목소리가 좀 이상한데 이거 일단은 시작해보죠. 목소리가 작아도 이해해주세요. 처음에 컨텐츠 아니 하얀고양이 프로젝트 스킵해. 이런 거는 시간이 많이 가니까 스킵. 저도 친구한테 배워서 조금은 알아요. 저는 마크도 하니까 마크도 기대해주세요. 롤링 스카이도 할 거고. 오, 드래곤 귀엽게 생겼네. 호. 어휴, 그냥 촛불이었구나. 프로젝트. 여러분. 미안해요, 하교. 고! 저는 이런 건 그냥 무시하고 갑니다. 그리고 이게 첫 방송이라서 그래요. 좀 이해 좀 해주세요. 이렇게. 살짝 재밌는 게임이네요. 로이tv구독 문을 손에 얻었고. 문이 뭘까요? 야, 무기 나 주면 안 되니? 무기 나 주면 안 돼? 내 건 나무네, 나무건. 언젠간 무기를 갖고 올 날이 오기를. 지금 짱구를 보다가 방송을 시작합니다. 보스다. 무서워. 안돼. 덤벼. 예, 빅토리. 나무검이었어요, 역시. 여러분 좀 시끄러워요. 제가 효과음을 옵션에 들어가서 뭐라고 했지? 네, 여러분들 계속 해볼까요?
저는 로이TV로 가보겠습니다. 엥? 로이TV. 무언가에게 잘 어울리는 이름인데. 그럼 잘 부탁한다. 여기. 오케이. 저기가 네가 사는 마을인가? 탭하여 이동하자. 早いのね。もう少しで蜂蜜。あら？ 저는 어린아이니까 커피 대신 우유를 마시고 있습니다. 여기서부터는 다른 무언가와 협력해서 싸워. 제가 예전에 레이티브를 했었는데요. 근데 그때 뭐였지? 닉네임이 제가 알기로는 도티 뭐라였는데 좀 사기라서 제가 안 했어요. 같이. 그리고 제가 폰을 바꿨어요. 삼성 갤럭시 5로 바꿨답니다. 이더! 가볼까요? 얏. 볼타는 그냥 NPC 같은 것 같은데. 살짝 NPC 같습니다, 볼타님은. 이게 끝나면 저는 팔로우 하겠습니다. 그래. 역시 나의 클래스 짱이야. 야, 가자. 호이. 짜자! 제가 미션을 클리어할 수 있을까요? 두근두근 2편에서 뵙죠.